హాయ్ ఫ్రెండ్స్, రోజు బర్ దుబాయ్లో ఉన్నటువంటి అబ్రాకి వచ్చిన. అబ్రాలో ఈ బోట్స్ అన్నీ మీరు చూడొచ్చు. అటు వెళ్తే 100 దరం తీసుకుంటారు, ఆడికి వెళ్ళి ఇటు వస్తే 100 దరం, అంటే ఇంటికాడి మినిమం 22-23 రూపాయలు అవుతాయి. మన ఛానల్ కొత్తగా వచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, అట్లాగే ఒక లైక్ అండ్ ఫ్రెండ్స్. ఇంకా ఇటువంటి ఎన్నో మంచి మంచి వీడియోలు చేస్తూ ఉంటా. దుబాయ్ని అంతా కలే తిరిగి మొత్తం బ్లాగ్స్ చేద్దాం. దీని ఫుల్ వీడియో కామెంట్ బాక్స్లో పిన్ చేసి పెట్టిన, వెళ్ళి చూడండి. మన ఛానల్లో అప్లోడ్ చేసిన ఆల్రెడీ. ఓకే ఫ్రెండ్స్, బాయ్.